ให้เกียรติเจ้าภาพซะก่อนเนาะคุณแม่เนาะ ให้เกียรติดวงวิญญาณของผู้ตายมาเด้อ พ่อสลิด แม่บุญวาด นายวิรชาติ คุณหมอปราณี เก่งกว่าสิงห์ นายบันเทิง นางกุหลาบ หรือว่านางติ๋ม เก่งกว่าสิงห์ นางสุภาพร เก่งกว่าสิงห์ นายอนันต์ วงศ์เตชะวิวัฒน์ พร้อมด้วยลูกหลานสู่ผู้สู่คนมาเด้อ เตรียมอาหารหวานคาว พาข้าวพาปลาขึ้นฮ้านมา บัดนี้ เอิ้นดวงวิญญาณของ น.ส. สุภัสสร หรือว่าน้องบุ๋มมารับเอาส่วนบุญส่วนกุศลบัดนี้ค่ะ หมอลำพวงเพชรสิร้องถ่าเด้อค่ะเด้อ เจ้าภาพมาพร้อมก็ขึ้นฮ้านเลยค่ะ ขอเชิญเลยค่ะ พี่น้องเอ้ย เพิ่นว่าไปบ่กลับ หลับบ่ฟื้น ฝืนบ่มี หนีบ่พ้น เป็นความจริงคักแน่ ชีวิตคนนับมื้อยาวไปหลัง นับมื้อสั้นไปหน้า คือกันกับต่างหู คันเลียนผูกแล้วบ่แก้ มันสิแย่บัดเทื่อลุน ถ้าหากว่าดวงวิญญาณของนางสาวสุภัสสร เก่งกว่าสิงห์ หรือว่าน้องบุ๋ม ตกทุกข์ขอให้พ้นจากทุกข์ซะเด้อ ถึงสุขก็ขอให้สุขขึ้นยิ่งๆ เด้อ มารับเอากองกาลกุศลเด้อ พ่อแม่พี่น้องสู่ผู้สู่คน อุทิศทานไปหาในมื้อนี้คืนนี้เนาะ ค่ะ ขอเชิญเจ้าภาพเฮาเทิงฮ้านเด้อค่ะเด้อ โอ้ยละน้อ ละบุญเด้อ บุญผลาที่เฮาสร้าง คือหนทางเส้นใหญ่ เจ้าภาพเอ้ย เป็นบันไดให้ไต่ ขึ้นสวรรค์ชั้นฟ้าไปเห็นหน้า หนอพระศรี ไปเห็นหน้า หนอพระศรี บุญพาลาวมี โอ้ย เอ้ย หนอละนา ใกล้สิแล้ว ใกล้สิฮอม ใกล้สิพร้อมไปเนาะ พาข้าวพาปลานั่นน่ะ ลำถ่ามันจั่งบ่เสียเวลาเนาะ เอื้อยเนาะ เนาะแม่เนาะ อันนี้ล่ะท่านผู้ฟังลำเอ๋ย ล่ะฟังเอาเด้อ เด้อท่านคณาจารย์นักปราชญ์ ฉันขออนุญาตต่อหันเข้าส่วนกุศล ผลผลาบุญนี้คือทรัพย์ที่สมบูรณ์ เป็นทุนทางกายใจส่วนกำไรคือสุขล้น แม่นว่าโจรสิมาปล้น ผลบุญเอ๋ย กะคือเก่า บุญที่เฮาสร้างไว้ยังฝังแน่นแก่นใจ พุทธศาสนาสุภาษิตกล่าวไว้ว่า ปุญญัง โจเรหิ ทูหะนัง บุญอันโจรเอาไปนำ บ่ได้ทรัพย์ก้อนใหญ่ติดตัวเฮา อาจแค่ว่าจิตจะมาตับปัง ควรทำเพียรควรค่อยเอาสร้างสมแต่วันนี้ เอาสาดมาปูนำแน่ค่ะ สร้างคุณงามความดีไว้ เป็นเครื่องชำระใจให้บริสุทธิ์ผุดผ่อง เดินตามคองของพระพุทธเจ้า เอาไว้อย่าปล่อยไร้ พี่น้องเอ๋ย ก่อนสิเป็นบุญได้ นั้นยากยิ่งเหลือหลาย โฮมทรัพย์สินทั้งหลายและร่วมกันเนาะหลายเท่า เอาสาดมานำเด้อค่ะเด้อ ค่ะปูค่ะ ปูลงแล้วก็จุดธูปจุดเทียนนำค่ะ อย่างละดอกคนละดอกค่ะ ค่ะ เฮ็ดให้มันแล้วเนาะค่ะเนาะ ใหญ่ลำใหญ่น้องสิเป่าใหญ่ ปาดโธ่ มาสิเอาหลายอย่างเถอะ เทิงลำเทิงแคนบัดนี้ หล้าสวนสิบ่ตกงานพุ้นติ เอาเป่าขึ้นล่ะบัดนี้ คือสิแล้วแล้วเนาะแม่เนาะ ยับมาอีกเด้อค่ะเด้อ วางจานลงทีละวัด บัดนี้พี่น้องเฮาก็มากินมาทานไปหาเด้อ น้องบุ๋มบัดนี้เด้อ ประภัสสร คิดฮอดคิดถึงคุณงามความดี มากินมาทานไปหา ส่งปลาหลาไปให้แล้วเด้อพี่น้องเด้อ สร้างน้ำทำบุญลงไปในครั้งนี้แล้ว คุณแม่เอ๋ย คือหนึ่งทานามัยบุญสำเร็จด้วยการให้ทำทานบริจาค สองศีลละไมบุญสำเร็จด้วยการรักษาศีล บอกให้จำไว้อย่าสะลืม สามภาวนาไมยบุญสำเร็จด้วยการเจริญภาวนา พาใจปลื้มบุญตื่มทวีคูณ สุโข ปุญญาสา อุจจโย ควรสร้างสม ขึ้นซึ่งบุญเฮ็ดให้มีสุขล้น เป็นหนทางเมือหน้า ย้อนศรัทธาคือความเชื่อ เมื่อมองเห็นแจ่มแจ้งแสดงไว้บาปบุญ จิตใจบ่ว่าบุญได้จัดแจงแปลงทาน จัดอัฐบริขารครบครันเตรียมไว้ ตัวอย่างในวันนี้เพิ่นจัดงานอันยิ่งใหญ่บุญอุปสมบท เพื่ออุทิศส่วนกุศลไปให้ดวงวิญญาณ นส. สุภัสสรเพิ่นว่าไว้ มีใจตั้งว่าต่อทาน ประเพณีแต่เก่าพุ้นจัดอยู่ฮีต 12 เฮ็ดตามฮีตที่ตามคอง ตอบสนองพระคุณเขา คุณแม่เอ๋ย คุณพ่อเจ้าภาพสุขูสุคนสร้างน้ำทำบุญลงไปในครั้งนี้แล้ว ขอให้มีอายุวรรณะสุขาพละ ความเจ็บอย่าได้ ความไข้อย่าให้มี ดวงวิญญาณของ นส. สุภัสสรก็คือกัน น้องบุ๋มเอ๋ย อกเสน่หาฝันไกลกัน บ่กลับตาวข่าวและข่าวบ่ส่งให้จักไปแท้ว่าที่ใด บุ๋มเอ๋ยบุ๋ม ผู้เพิ่นไปขายข้า ผู้เพิ่นไปขายข้า ก็ยังมีเวลาคืนบ้านคืนซอง น้อแม่น้อ ไปขายข้าวขายของ ยังได้กลับเต้าโค้งคืนบ้านถิ่นสถาน ไปทำงานก็ยังฮู้เวลาสิกลับอยู่ อันนี้ยังน้องบุ๋มสุภัสสร ลาวมาหนีไกลหมู่ ลาวมาตายจากหมู่คณะญาติน้อพี่น้อง โอ้ยไปแล้ว บ่ตาวคืน บ่ตาวคืน โอ้ย เอ้ย นา นา ละนา สุภัสสรเอ๋ย ไปบ่กลับละบ่ฟื้น บ่มีตื่นมาหา นอนหลับตาบ่ติงคิง บ่ห่วงไผทั้งสิ้น บ่มีติง บ่มีดิ้น นอนหลับตามิดซีรี บ่ห่วงน้องห่วงพี่ ชีวิตสุดขาดสิ้น ดินฟ้าก็บ่เห็น ชีพจรก็บ่เต้น แสดงว่าน้องหมดฟัง อนิจจังอนัตตา วัฏสังขารา บ่เที่ยงสันหันจริง บ่ว่าหญิงหรือชายแล้วคือกันหมด สุทานอันรูปเวทนา สัญญาวิญญาณสังขาร หูตาจมูกลิ้นเนื้อร่างกระทั่งใจ อินทรีย์หกและขันธ์ห้าเพิ่นแต่งไว้อาศัยอยู่สัมพัง คันดินน้ำลมไฟแตกไปทลายหมาง บ่มีทางสิโง่โคง กลับคืนมาดอกอีแม่ กระแสจิตขาดแล้วสูญสิ้น หัวสุนิว แม่เอ๋ย แม่ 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 แม่บุญวาดเอ๋ย พ่อสลิดเอ๋ย ละแนวสิพาให้พ้นคืออุทิศกองกุศล ดวงวิญญาณลอยวนรับเอาไปพร้อม ละว่าสาธุ สาธุ สาธุเด้อ สาธุเด้อ ผู้อยู่ใกล้ฆ้องลั่นฆ้องให้แหน่เด้อ ให้น้องบุ๋มรับรู้แหน่เด้อ บั้งโพบั้งตะไลมีกระจุดกระจูดให้แหน่เด้อ ให้น้องบุ๋มสุภัสสรได้มารับเอาส่วนบุญส่วนกุศลแหน่เด้อ สาธุเด้อ ดวงวิญญาณของน้องบุ๋มสุภัสสร อยู่นำดินอยู่นำหญ้า อยู่นำดินอยู่นำหญ้า อยู่ตามภูตามผาทางใดเอ่ย เอ่ย กะแล้วแต่ คันได้ยินเสียงลำเชิญเรียกเอิ้น สาวพวงเพชรเรียกเอิ้นวิญญาณ เจ้าให้ด่วนมา ละในเมื่อนี้ คุณพ่อสลิด คุณแม่บุญวาด นายวิรชาติ คุณหมอปราณี นายบันเทิง นางกุหลาบ นางสุภาพร นายอนันต์ พร้อมด้วยลูกๆ หลานๆ ญาติพี่น้องสุขสุคน เพิ่นได้ทำบุญไปหาเจ้า ให้มาเอากองบุญก่อน รับเอากองกะลากุศลผลบุญ ดังค่อยกราบน้อเต้ายองเด้อ ไปลอยขึ้นสู่สวรรค์ ไปลอยขึ้นสู่สวรรค์ ดวงวิญญาณเอ้ย โอ้ย น้อ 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 ละนา สาธุเด้อ สุภัสสร หรือว่าน้องบุ๋ม ตกทุกข์ขอให้พ้นจากทุกข์เด้อ ถึงสุขขอให้สุขขึ้นยิ่งๆ เด้อ ธีรวัฒน์ เจ้าสิเอิ้นต่อบ่บาดนี้ เอิ้น ขอเชิญคุณสุภัสต่อกันแล้วกัน คุณธีรวัฒน์ต่อกันแล้วกันเนาะค่ะเนาะ บั้งโพเฮาเตรียมๆ ไว้อีกเด้อ ทื่นมันโลด บั้งโพเอาจัก 100 นัดพุ้น ลูกสาวงามปานนี้อย่าจะจูดหน่อย ดวงวิญญาณของเอื้อยบุ๋มนี่มาบ่ทันฮอดบ้านเจ้าภาพดอกแม่ คุณพงเพชรเอิ้นมาอยู่นั่นว่าค่ารถบ่พอปานนั้น หังก็มาฮอดสระบุรีเนี่ย ผู้บ่ทันมากินมาทานหาลูกหาหลานก็มาเด้อ อีแม่เด้อ ตามกำลังศรัทธา เงินส่วนนี้บ่เอาเข้าพกเข้าห่อ เบิดสุบาทสุสตังค์ ขอมอบให้กับทางคณะศรัทธาเจ้าภาพมื้ออื่นเช้า ใส่ซองถวายพระสงฆ์เขาเจ้าเป็นอันดับต่อไปเด้อ ธีรวัฒน์ส่งดวงวิญญาณต่อจักหน่อยบัดนี้อีแม่ คุณพี่สวน นับปัจจัยให้ทางคณะศรัทธาเจ้าภาพเฮาแหน่ นับเด้อ อย่าเหน็บเข่าเด้อ นับให้พี่ให้น้องเฮาเบิ่งนำกันอยู่นี่ล่ะ ธูปให้จักดอกนะเอก ธูป บุญเอ๋ย เอ้ย บุญน้อย คอยวนเวียน เอ้ย เอ้ย บุญน้อย คอยวนเวียน เอ้ย น้อ โอ้ย น้อ ละนาม นี่ล่ะคุณแม่เอ๋ย เพิ่นว่าความตายนี่แค้น ขอเจ้าสุบาทยัง แค้นวันตอนตอนนี้นำเจ้าผู้สุคน เพิ่นว่าความตายนี่แค้น ขอเจ้าสุบาทยัง ตื่นขึ้นมามื้อเช้าเห็นหน้า จั่งว่ายัง ความเกิดตายเวียนว่ายตายถมดินเนื้อสิ้นเน่าแม่เอ๋ย ซื่อว่าความตายนี่ก็เป็นที่ถาวร ผู้ทันดอนตัดกิ่งเที่ยงตรงคือเว้า บ่ตายหนุ่มก็ตายเฒ่า บ่ตายเหงาก็ตายพรากจากกันไปผู้ละเส้น แสนสิเอื้อนก็บ่เห็นตายหลี เอ้ย บ่แม่นตายคันลิ้น คือจั่งละครหนังเด้น้อ สาหยังน้อเขาแสดงแต่งให้สมพอเป็นเรื่อง เพียงเป็นบทละครเล่น แสดงเอาตามหน้าที่ ผัดว่าตายแสดงเอาก็บ่ได้ ตายแล้วผัดเน่าเหม็น มีตัวอย่างอาทิเช่น คือคุณสุภัสสร เก่งกว่าสิงห์หรือพี่บุ๋ม ลูกหลานเฮาผู้ตายไปเด้น้อ ไผก็ฮิหนหาว่าอยากเห็นเจอพ่อ พี่บุ๋มเอ๋ย แม่ของเจ้า พ่อของเจ้านั่งของกะของท่าค่ำแลงได้นั่งจง โอ้ โอ้ เอ มาคิดเห็นดีน้อ มาคิดพ้อแท้ละน้อ ปานนี้ไปอยู่ไส ละว่าสาธุ สาธุเด้อ สาธุเด้อ ขอให้เทพทันไทยผู้ทิพย์ตาใส หันได้ยินเสียงของหมอลำที่นวัดได้กล่าววอนคันวันเอิ้น เชิญไปเอิ้นเอามาให้ดวงวิญญาณ ให้มาแนม คือวิญญาณของคุณสุภัสสรเก่งกว่าสิงห์ หรือว่าคุณพี่บุ๋มลูกหลานเฮา ผู้เพิ่นเฮาอยู่วังฟ้าแลงแล หรือแก่กำละวังใด สิอยู่เหนือหรืออยู่ใต้กะหัวไฮ่ ด้วยนาสวน ขอเชิญชวนคันมารับกะส่วนบุญละวันนี้ พี่บุ๋มเอ๋ย พ่อของเจ้าแม่ของเจ้า ญาติพี่น้องของเจ้ากะบ่มีผิดพ้อง คันมองใจกันจักเทื่อ ถือสติดำคังอภัยบังกันพูดจาเด้อพี่เด้อ เจ้าจะได้โกรธกล้าถือเป็นเรื่องของมนุษย์ ในที่สุดจังหายบ่ไหนสังขังของ ขอแต่วินคันยำเจ้ามาไว้ไว้ อย่าสาอยู่เด้อ อย่าสาอยู่ คันจะมาฮอดผู้อย่าสิข้าพาล้านพี่เอ๋ย มาฮอดป่าหิมพานต์อย่าข้าเก็บหมากผีพวน มาฮอดนาฮอดสวนอย่าสิข้าแก่หัวโตเจ้าสิเหยียบน้ำ คันจะมาฮอดน้ำอย่าลงอาบสงสี มาอาบใส่วารี ญาติกาเพิ่นเตรียมไว้ มาฮอดใสก็ตามถอน อย่าหางอนคันหาแง ให้เจ้ามาละแม่ไผก็คอยนั่งท่า เจ้าข้าข้างอยู่วางได้ คือมื้อนี้พ่อสลิด แม่บุญวาด พ่อแม่เจ้าพร้อมกับญาติพี่น้องของเจ้า เพิ่นได้ทานโภชนะอาหารให้ ว่าลูกเฮาได้กิน หลานของเฮาได้กิน คือบ่เห็นบกวางบางลง เห็นบางพ่อเอ๋ย พี่บุ๋มเอ๋ย คือบ่ยังพังพายเข้ามาพี่ให้เบิ่งแยง คันเจ้าอยากกินน้ำแอง แม่ของเจ้ากะสิหา พี่เอ๋ย คันเจ้าอยากกินปลา ญาติพี่น้องของเจ้ากะสิซื้อเบิด จักคือบ่ได้เกี่ยว ขอแต่ดวงวิญญาณลูกหลานเฮา เจ้าอย่าเลี้ยวให้มาหาพี่น้อง ผู้นั่งท่าให้นั่งคอย น้ำตาคลอหำเบา ไผกะเศร้าโศกา แทบสิเป็นบาปวง พี่เอ๋ย พี่บุ๋มเอ๋ย ห่วงโตเจ้ากะแสนห่วง ลืมโตเจ้ากะบ่ได้ อันใดนั้นสิทอดหา สาธุ สาธุเด้อ ให้มารับเอาผ้า ทั้งเทิงแห่งกันร้อน มีทั้งไม้ทั้งคำ เครื่องทรงมาขวางใส่ มีปัจจัยบรรจุพร้อม น้อมสลากเกียงมิริน กินข้าวแลงอิ่มแล้ว แลงนี้ด่วนนี้ เสร็จพิธีนี้แล้ว ค่อยถ้าเบิ่งแนวอัน ค่อยรับศีลนำกัน มื้ออื่นมาละตอนเช้า คือมื้อนี้พ่อของเจ้าแม่ของเจ้าญาติพี่น้องของเจ้า สิทานของทานข้าว เก็บอัฐิบรรจุธาตุ พี่บุ๋มเอ๋ย ชาตินี้มีคันธอนี้ ชาตินี้มีคันธอนี้ โต คอยสิอวยก่อนนั้นละนา ศรัทธาเอ้ยน้อ โอ้ยน้อ วิญญาณเอ้ย สาธุ ดวงจิตวิญญาณของนางสาวสุภัสสร เก่งกว่าสิงห์ หรือว่าคุณพี่บุ๋ม ตกทุกข์ขอให้พ้นจากทุกข์ ถึงสุขขอให้สุขยิ่งๆ ขึ้นไปเด้อ สาธุ ได้จักบาทไอ้ที่สวน 200,000 เอาปาดโท 200,000 เนี่ยเลย เงินผี โอ้โห เงินคนเฮากะได้ 2,000 ถ้วนครับ สวดๆ ปาดโท สาธุ วัดจิมากะว่ามัน 200 นั่นละ ถืกมันโลด งวดนี้ก็ถืกอยู่ แต่ว่าถืกกินว่ะ ถืก 90 บ่กลับ โอ้ย เอาคุณแม่เอ้ย เอาไปใส่ซองถวายพระเด้อ ส่วนพวกผมนี่บ่ได้ใส่ยาก จั่งค่อยเอามาใหม่ ลอยละหยังไป อย่าเอาในขันเด้อ ในเป๋า แล้วล่ะเด้ ขอเสียงตบมือแหน่บัดนี้ เอาพาเข้าไปซะเด้อ ซุมผู้ชายเฮาอยู่แต่ล่างนั่นน่ะ เจ้าภาพเฮามายืนเอาพาเข้านำแม่